భద్రాద్రి కొత్తగూడెం జిల్లా అశ్వారావుపేట పట్టణంలో సిపిఐ రాష్ట్ర సమితి సభ్యులు సయ్యద్ సలీం ఆధ్వర్యంలో గ్యాస్, పెట్రోల్, డీజిల్ ధరల పెంపుపై భారీ ర్యాలీ నిర్వహించి ధర్నా చేశారు. ఈ సందర్భంగా సిపిఐ రాష్ట్ర సమితి సభ్యులు సయ్యద్ సలీం మాట్లాడుతూ ఎన్ని ప్రభుత్వాలు మారినా కానీ ప్రజల ఆర్థిక స్థితిగతులు, జీవన విధానం మెరుగుపడడం లేదని, రాజకీయ నాయకులు వారి సొంత ప్రయోజనాలకు పాల్పడుతున్నారే తప్ప ప్రజల శ్రేయస్సు కోసం పనిచేసే వారు కరువయ్యారని అన్నారు. పెంచిన పెట్రోల్, డీజిల్, గ్యాస్ ధరలు తగ్గించుకుంటే రానున్న కాలంలో ప్రజా ఉద్యమాలు తప్పవని హెచ్చరించారు. ఈ కార్యక్రమంలో సిపిఐ నాయకులు, మహిళా సంఘం నాయకులు, ఆటో సంఘం నాయకులు పాల్గొన్నారు. మన తెలంగాణ సైన్స్ పోవడంలో, అట్లాగే నైజాం వ్యతిరేకంగా పోవడంలో, అట్లాగే బ్రిటిష్కి వ్యతిరేకంగా పోవడంలో అనేక వందల మంది నాయకులు ప్రాణత్యాగాలు చేసి ఈ దేశానికి స్వతంత్రం తెచ్చినటువంటి నాయకులు ఉన్నారు. వాళ్ళందరినీ స్మరించుకుంటూ, అట్లాగే మనం పార్టీ దేశం కోసం పనిచేసి ప్రజల కోసం పనిచేసే నాయకులందరూ కూడా స్మరించుకుంటూ వాళ్ళ యొక్క వర్ధంతులు, జయంతులు, కార్యక్రమాలని నిర్వహిస్తున్నటువంటి క్రమంలో భారత కమ్యూనిస్ట్ పార్టీ తెలంగాణ రాష్ట్ర సమితి పిలుపులో భాగంగా ఇవాళ మనం కేంద్ర ప్రభుత్వం ఇప్పుడు 10 ఏళ్ళు పోయింది, ఇప్పుడు 11 సంవత్సరాలు కావాల్సింది, 3వసారి అధికారంలోకి వచ్చింది. ఈ కేంద్ర ప్రభుత్వం పూర్తిగా ప్రజా వ్యతిరేక విధానాలనే అవలంబిస్తుంది. ఈ 3 పీరియడ్లు కూడా, గత 2 పీరియడ్లు చూసాం, ఇది మూడో పీరియడ్. ఈ 3వ పీరియడ్లో కూడా ఈ దేశంలో 100కి 90 మంది పేద ప్రజలు, 80 మంది పేద ప్రజలు ఉన్నటువంటి ఈ దేశంలో దాదాపు మొత్తం కూడా 100కి 30 మందికి, 100కి 90 మందికి అన్యాయం చేస్తూ కార్పొరేట్ సంస్థలకి, పెట్టుబడిదారి సంస్థలకి, అట్లాగే బహుళజాతి కంపెనీలకి, ఈ అన్నింటిలో కూడా ఈ దేశంలో ఉన్న సంపదనంతా కూడా ఈ రాష్ట్రంలో దోచిపెట్టే క్రమంలో కేంద్ర ప్రభుత్వం పనిచేస్తుంది. అట్లాగే మిగతా 28 రాష్ట్రాల్లో కూడా అదే పరిస్థితి. ఇవాళ మన దగ్గర ఉన్న ఛత్తీస్గఢ్, అట్లాగే సుకుమ, ఇటువంటి ఈ యొక్క 4 రాష్ట్రాలు, తెలంగాణ, ఆంధ్రప్రదేశ్, ఈ రాష్ట్రాలు 4 రాష్ట్రాల మధ్య ఉన్న ధనకార్యంలో కూడా ఇవాళ మనం అక్కడ అపారమైన మన ఉమ్మడి ఆంధ్రప్రదేశ్లో ఉన్నటువంటి ఖనిజ సంపద అంతా కూడా అక్కడ మన భారతదేశంలో ఉంది. దాన్ని ఈనాడు పోయిన ప్రభుత్వంలో కూడా, కాంగ్రెస్ ప్రభుత్వంలో కూడా ఆనాడు కూడా అనేక బెటాలియన్లు పెట్టి